ค่ะ สวัสดีค่ะ สวัสดีเอฟซีทางช่องของสงกรานต์นะคะ มื้อนี้นะคะ พี่น้องก็จะมีแนวทางตัวเลขความฝันของแอดมินสงกรานต์เองค่ะพี่น้อง ก็ขอคนละไลค์คนละแชร์เหมือนเดิมล่ะค่ะพี่น้อง เป็นกำลังแรงใจให้กับช่องน้อยๆของสงกรานต์เหมือนเดิมค่ะ ก็มักกะจัด ขัดกะผ่านนะคะ โปรดใช้วิจารณญาณในการรับชมเด้อค่ะพี่น้อง ตัวเลขเป็นแค่แนวทางนะคะ แนวทางก็มีเข้ามีหลุดค่ะพี่น้อง ของแอดมินสงกรานต์ หลังจากเข้ามาหกงวดแล้ว ก็มาหลุดนะคะ สองงวดนะคะพี่น้อง หลุดสองงวดค่ะพี่น้อง หลุดก็ว่าหลุดค่ะพี่น้อง งวดหว่างหนึ่งหั่นก็บ่เข้านะคะพี่น้อง บ่เข้าก็ว่าบ่เข้าค่ะพี่น้อง บัดนี้แอดก็ได้ฝันแล้วค่ะ ความฝันของแอดก็มีแล้วต่องวดแล้วล่ะค่ะพี่น้อง แต่ว่าแอดเพิ่งจะลงนะคะพี่น้อง แล้วก็ยากงานต่อเติมบ้านค่ะพี่น้อง บ้านเฮาก็ฮ้าง เฮาก็พัง ก็เลยต่อเติมบ้านนะคะ ข้างหลังบ้านมันบ่มีนะคะ ก็เลยต่อเติมนะคะ ก็เลยยากนะคะพี่น้อง บ่ได้ค่อยออกหาคลิปค่ะพี่น้อง คลิปก็มีคลิปของพ่อๆแม่ๆ เก่าๆเดิมๆ ก็อย่าลืมเด้อค่ะ อย่าถิ่มอย่าป๋ากันเด้อค่ะ งวดหว่างหั่นก็บ่เข้าหลายคลิปนะคะพี่น้อง อย่าถิ่มอย่าป๋าช่องน้อยๆของสงกรานต์เด้อค่ะพี่น้อง เป็นกำลังแรงใจให้แน่ค่ะ ส่วนเพิ่นที่ฝากเงินมาให้ หรือว่าเพิ่นที่ส่งกำลังแรงใจให้ผู้เฒ่าของคุณยายปุ่นนะคะ เพิ่นก็บ่ทันฝันนะคะ ก็ไปเว้าให้เพิ่นฟังแล้วนะคะ เดี๋ยวจะเอาไปมอบให้นะคะพี่น้อง แล้วก็ของพ่อยนต์ก็คือกันนะคะ เอฟซีเพิ่นก็สิคองนะคะ ว่าคือโดนนานเอาไปมอบให้แท้นะคะ ของพ่อยนต์นี่ก็คือเฮาได้ลงคลิปแรกเพิ่นไปแล้วนะคะ ก็เลยสิรอโค้งสุดท้ายนะคะ จั่งสิเอาเงินไปมอบให้เพิ่นนะคะ เอฟซีที่เพิ่นอยู่กรุงเทพฯนะคะ เป็นร้านเสริมสวยนะคะ เพิ่นโอนตังมาให้นะคะพี่น้อง มาให้พ่อยนต์ เพิ่นสงสารพ่อยนต์นะคะพี่น้อง พ่อยนต์ก็เข้ามาเป็นแปดงวดแล้วนะคะพี่น้อง แปดงวดซ้อนนะคะพี่น้อง เพิ่นว่าคันแม่นช่องอื่นเพิ่นก็สิรวยพู้นล่ะพี่น้อง แต่ว่าช่องของสงกรานต์ก็บ่ทันได้ พ่อก็มีผู้โอนมาให้เล็กๆน้อยๆนะคะ เป็นกำลังใจให้พ่อแน่เด้อค่ะพี่น้อง ให้พ่อๆแม่ๆของที่ให้ความฝันนะคะพี่น้อง ของช่องของสงกรานต์ก็บ่หลายนะคะ เพราะว่าแอดก็มีงานประจำนะคะ ก็ค้าขายไปนำค่ะพี่น้อง บ่ได้ออกตามหาความฝันหลายมากมายนะคะพี่น้อง ผู้ใดอยากให้ตัวเลขทางช่องของแอดสงกรานต์ อยากเป็นสะพานบุญนำแอดให้กับเอฟซีเพิ่นได้ถูกหวยรวยเบอร์นำ กะทักแอดมาได้นะคะ แอดจะขึ้นเบอร์โทรให้นะคะพี่น้อง เพราะว่าแอดบ่ได้ไปตามหาความฝันนำพ่อๆแม่ๆหลายมากมายนะคะพี่น้อง เฮ็ดตามประสาบ้านๆของแอดสงกรานต์แหมค่ะพี่น้อง เอา ก็เว้าหลายจักหน่อยเด้อค่ะ คลิปนี้เว้าหลายจักหน่อยนะคะ กะมีความฝันมันบ่ยาวนะคะพี่น้อง แอดก็ฝันบ่ยาวดอก งวดประจำวันที่ 1 มีนาคม 69 ก็เลย แต่ว่าหว่างหนึ่งหั่นแอดเสียดายอยู่พี่น้อง ความฝันของแอดน่ะ มีคนซื่อใจผันไปตีเอาแต่ชื่อเขา เอาของมาให้อยู่หน้าบ้าน เอาของมาให้อยู่บ้าน บัดใดแท้เลขออกบ้านเลขที่ของแอดแหมค่ะ บ้านเลขที่ของแอดก็คือ 360 ออก 63 นะคะ ออก 63 คันกลับ ซื้อกลับก็สิ 063 ก็สิตำเปาะพอดีนะคะ 63 เนาะ แอดผันบ่ได้เอาลงแหมพี่น้อง พลาดค่ะ ย้านมันหลายโต มีแต่พลาดกับพลาดพี่น้อง เดี๋ยวก็พลาด 02 ก็พลาด หลายโตค่ะ ที่พลาดนะคะ ส่วนเลขเจ้าดำก็ไปข้ามโขงพี่น้อง พ่อของเจ้าดำอะจะมักจะไป แล้วจุดธูปหว่างหนึ่งหั้นอยู่เฮือนอยู่บนบ้าน ก็ไปข้ามโขง 0220 เด้อค่ะพี่น้อง ไปข้ามโขงในมื้อนั้นเลยล่ะ จุดมื้อเลขออกบ่ค่ะ มื้อนั้น เลขออกวันจันทร์เนาะค่ะ ไปเลยแหมค่ะ แม่นบ่พี่น้อง คันแอดจำบ่ผิดนะคะ แล้วก็ของเจ้าดำนี่ก็ไปค่ะ 63 ก็ไป 63 93 นะคะ ไป หว่างหนึ่งหั้น 90 ก็ไปพี่น้อง 90 ก็ไป โอ้ย แต่ว่าแอดผันบ่ได้เล่นนะคะ แอดก็มีแต่หาตัวเลข เพราะว่ามันทุนบ่หลายพี่น้อง เอาพี่น้อง ก็มาเข้าเรื่องเข้าราวเลย อย่าฟ้าวเปิดฟ้าวเบียร์กันเด้อค่ะ เข้าเรื่องเข้าราวก็คือความฝันของแอดนะ ฝันแต่มื้อต่องวดค่ะพี่น้อง แต่บ่ได้เอาลงนะคะ มันฝันหน่อยโพด ก็เลยบ่ได้เอาลง ฝันเห็นเตียงพี่น้อง เห็นเตียงอยู่ในบ้านเจ้าของ เตียงหรือว่าที่นอนเจ้าของ ก็บ่รู้ว่ามันเป็นอิหยังคือเป็นฝันแบบนี้นะคะ ฝันเห็นเตียงแล้ว นอนหลับไปอีกพี่น้อง หลับไปอีก ก็ฝันเห็นผู้ชาย ผู้ชายนอนติดเตียง บ่รู้ว่าจะเป็น คิดว่าจะเป็นเตียงเจ้าของนั่นล่ะ ก็เป็นคือจั่งผู้ชายนอนติดเตียง จ่อยๆ เดขาออกจากเตียงพี่น้อง เดขาออกจากเตียงซวกลวกอยู่ แต่ว่ามีสี่ขาพี่น้อง มีสี่ขา มีสี่ขา เพิ่นไปบ่ได้ เพิ่นพิการ เพิ่นนอนติดเตียงแล้วว่าซั่น เพิ่นมาบอกเป็นปัญหาอีกแล้วพี่น้องเอ้ย บัดนี้ ผันมีสี่ขา แต่ว่าเลยตัดขาสองขาหนึ่งเลย จักแม่นตัดหรือว่าจักแม่นหยัง เปียย่วยๆ ลง เหลือสองขาพี่น้อง เหลือสองขาก็เลยยืนขึ้นได้พะนะ ยืนได้พะนะ ผู้ชายผู้นั้นยืนแข้งแย่งอยู่ ตัดขาสองขาออก เหลืออยู่สองขา มันมีสี่ขา แล้วยืนได้ ยืนแข้งแย่ง นั่นล่ะค่ะ เห็นส่ำนั่นล่ะพี่น้อง พี่น้องจะตีว่าจั่งใด จะตีคือแอดสงกรานต์บ่ แอดก็ตีผู้ชายเป็นหกเท่าแล้วพี่น้อง ผู้ชายเป็นหก ขาสี่ขา ที่แรกเห็นสี่ขา ก็ที่แรกก็เห็นเตียง เตียงมันก็เป็นสี่แกอยู่แล้วเนาะพี่น้องเนาะ เลขสี่มันสิมี คิดว่าเด้นี่ เลขสี่สิมาบ่ แอดว่า สิตีถืกอีกบ่บัดนี้พี่น้อง หว่างหนึ่งหั้นก็ตีเอา ก็ว่ามันสิเข้าตัวตี บ่แม่น ผันเป็นเลขบ้าน หรือว่าเลขบ้านจะมาอีก เพราะว่ามันอยู่ในบริเวณบ้าน เป็นห้องนอนอยู่บนบ้านนี่แหละ หรือเลขบ้านของแอดจะมาข้างบน หรือว่าเลข 60 จะมาอีก มันเคยออกซ้ำกันอยู่เด้พี่น้อง ออกแต่เลขบ้านของแอดนี่ ปีกายนี่ออกจักว่าจักเทื่อเด้ นี่ล่ะ แต่แอดก็ตีอยู่ดอก ตีว่าผู้ชายนี่เป็นหก ขาสี่ขาเป็นสี่ แต่ว่าตัดออกไปสองขา เหลือสองขา หรือว่าสี่สิบ่มีพี่น้อง หรือว่าตัดสี่ออกแล้วมันสิบ่มี มันสิเป็น ตัดสี่ออกมันสิเป็น 62 ติ มันก็ตีไปได้หลายอย่างอยู่ดอกพี่น้อง ตัดสี่ออกก็สิเหลือสองขาเท่าแล้วเนาะ แต่ว่ามันก็เห็นเตียง มันก็ต้องเอาไว้อยู่ แต่ก็ต้องเอาไว้เนาะค่ะเนาะ เอา 42 ไว้คือเก่านะคะพี่น้อง 642 นะคะ หรือว่ามันจะเหลือแต่ผู้ชายกับสองเท่านั้น หรือว่าสี่จะบ่มี ก็ให้พี่น้องใช้วิจารณญาณในการรับชม หรือว่าเว้าก็หรือว่าจะเป็นพ่อยัน บาดนี้ตีแล้วมันก็เข้าอายุพ่อยัน 62 แต่ว่าย่างเข้า 63 ก็ออกไปแล้ว 63 เนาะค่ะ หรือมันจะมาอีกพี่น้อง มาอีกก็อยู่ในบ้านเลขที่ของแอดนี่ล่ะ งวดนี้เอาบ้านเลขที่ไว้ค่ะพี่น้อง เอาบ้านเลขที่ไว้นะคะ ในความฝันมันบ่แม่นพ่อยันนะคะ แต่ว่าจักว่าเป็นผู้ใดนะ ก็เลยบ่ได้เอาอายุพ่อยันไว้ดอกค่ะ พี่น้อง บ่ได้เอา บ่แม่น เอาไว้อยู่ เพราะว่าตีแล้วมันเข้าอายุพ่อยัน 62 ปีพอดี คันย่างเข้า 63 ก็เข้าอยู่กับเลขบ้านพอดีพี่น้อง ว่าตัดขาออก มันก็เหลือสองขา มันก็เป็น 62 เข้าอายุพ่อยันพอดี ถึงจะบ่แม่นพ่อยันก็เลยพี่น้อง นี่ล่ะค่ะ มันไปเลขไปเข้า หรือว่าเลข 64 ที่พ่อยันเคยถืกมาแต่กี้ หรือมันจะมา ก็เลยมาตีมันก็ได้ 64 นำอยู่พี่น้อง ก็เลยตัดให้ มันก็จะมี 42 64 62 พี่น้อง บ้านเลขที่ก็ 360 นะคะพี่น้อง บัดนี้มาฝันอีก ฝันอีกคืนลุนนะคะ มันฝันต่องวดแต่คืนวันที่ 16 มาหา 17 เด้อค่ะ อันที่ฝันเห็นผู้ชายนอนอยู่เตียง มีสี่ขานี่ ส่วนมาฝันอีกคืนลุนนะคะ มาฝันไปเก็บเห็ดดิพี่น้อง ฝันดีดิบัดนี้ ไปเก็บเห็ด ไปแกะเอาเห็ด ไปกิม ไปแกะเอาเห็ดอยู่ มันเป็นคือจั่งแผ่นดินนี่ล่ะพี่น้อง ไปแกะเอา แกะเอา เป็นเห็ดผอพี่น้อง เป็นเห็ดอีผอ ไปเก็บเอา เก็บเอา เก็บเอาพี่น้อง เดี๋ยวไปไสก็มีแต่เห็ดผอ เป็นฮูปฝันดีเด้พี่น้อง หรือว่าเลขผู้ใดผู้หนึ่งสิเข้า มื้อนั้นผันเอาเลขประจำวัน เลขประจำวันลงก่อนนะคะ ตัวเน้นของแอดจะเน้น 62 เด้อค่ะพี่น้อง เพราะว่า 4 ว่าตัดออกแล้ว แต่ว่าก็เอากันไว้ให้อยู่ ก็ตัดให้เป็นสามหางอยู่ แต่ว่าเหลือแต่ผู้ชายยืนขึ้นสองขา ก็เลยเน้นๆ คือ 62 นะคะพี่น้อง แอดจะกลับหัวให้นำเด้อค่ะเด้อ เป็น 92 ดอก ย้านพลาดเนาะค่ะพี่น้องเนาะ นี่ค่ะ กลับหัวเป็น 92 นะคะพี่น้อง 60 ก็อย่าลืมกลับหัวเป็น 90 เด้อค่ะพี่น้อง เลขบ้านก็เลยนะคะ มันเคยออกซ้ำซ้อนนะคะ ในเลขบ้านในสามตัวนี้นะคะพี่น้อง มันจะมักจะออกซ้ำซ้อนกันนะคะ ออก 63 บางเทื่อก็มาออก 36 เนาะค่ะ ปีกายนี่นะคะ ต้นปีจั่งซี้ล่ะพี่น้อง แปะต้นปีเนาะ แล้วก็งวดลุนๆ ก็มาออก 60 90 อยู่พอปานนั้นเนาะค่ะ นี่แหละค่ะพี่น้อง งวดนี้ก็แอดมีความฝันแค่นี้นะคะ ขอฝากเป็นแค่แนวทางเด้อค่ะพี่น้อง ซื้อสลากกินแบ่งรัฐบาลไทยเฮาค่ะ หรือจะหาค่ากับข้าวก็บ่ว่านะคะ พี่น้อง คลิปนี้ก็โชคๆ หมานๆ นำแอดสงกรานต์เหมือนเดิมค่ะ เผลอๆ คาเทื่อมันเข้านะคะ ความฝันแอดก็มีแค่นี้ค่ะ ขอสวัสดีนะคะ